দেখো চাই বা সোনা, বিয়ানে যে বারইয়া গেল, এখন পর্যন্ত খবর আছে নি না, কুনু বিপদ বিপদে পড়লো, দেখো চাই। মাথায় কাম করের না গিয়া, কিতা যে করা যায়। দেখবায়, আমার আব্বার ব্যবহার তুমি দেখলেউ বুঝিলিবায় যে আমার আব্বার ব্যবহার। আচ্ছা। আজকাল কিতা করে, মোবাইল একটা আছে, হয় মোবাইল লইয়া ঘরো আস্তা দিন বই রইবো, নাইলে ভাই কুবায় রাস্তা বায় যায়, আল্লায় কইতো পারে। আসসালামু আলাইকুম আব্বা। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। কিতা রে? লগে কে? হ্যাঁ? আব্বা, তানরে আমি বিয়া করছি। তানরে তুমি বিয়া করছো? এর মানে কিতা? কইয়ার আব্বা, এরে, আব্বারে সালাম করো। আসসালামু আলাইকুম। অইছে গো মাই, বাঁচিয়া থাকো, বাঁচিয়া থাকো। কিন্তু আর কিন্তু নায় আব্বা, আপনার বৌমা এখন আর কিচ্ছু না মাতিয়া ঘরো তুলার ব্যবস্থা করউক্কা। কামটা তুমি মোটেও ভালা করছো না বেটা, আমারে না জানাইয়া কার ফুড়ি তুমি বিয়া করলায়? তান মা বাপ নাই আব্বা, ঘর বাড়িও নাই, ঢাকার এতিমখানাত তাইন বড় অইছইন। এ কিতা কও বেটা? বাড়ি ঘর নাই, মা বাপ নাই, এতিমখানাত থাকইন, ই ফুড়ি তুমি পাইলায় কই? আব্বা, তান লগে আমার ফেসবুকে পরিচয় অইছে, তাইন কোরআনে হাফিজ আব্বা। মাশাআল্লাহ। কিন্তু বেটা। আর কিন্তু কিতা আব্বা? একজন এতিম, কোরআনে হাফিজ, যার ই সংসারো কেউ নাই, তারে বিয়া করি আমি ভুল করলাম না কিতা আব্বা? না, তুমি যেলা কইরায়, ইলা মোটেও তুমি ভুল করছো না, কিন্তু উচিত আছিল বেটা, তুমি আমার লগে একটু বুঝাপড়া করতায়। সরি আব্বা, আমি তুমার লগে বুঝাপড়া করার ইচ্ছা থাকলেও সুযোগ পাইছি না, হঠাৎ করি তানরে বিয়া করা লাগছে। বাবারে, সবটা ঠিক আছে, কিন্তু বর্তমান সময়টা ভালা না, ই সময়টাত আমি খুব বেশি ডরাই, পরবর্তীতে যদি কুনু একটা দুর্ঘটনা ঘটে। ইলা কিচ্ছু অইতো নায় আব্বা, তান লগে আমার দীর্ঘদিন ধরি পরিচয়, আমি দেখিয়া শুনিয়া বুঝিয়াউ বিয়া করছি। বুঝছি, বিয়া যখন করিলাইছো, তাহলে লইয়া ঘরো যাও, যাও। দেখছো নি, কইলাম না নি, আমার আব্বার উপরে আমার বিশ্বাস আছে। আও, ঘরো আও। ওই যাও। কিন্তু কিতা? না, ভালা তো লাগে। আসসালামু আলাইকুম। ঘরো কেউ আছইন নি? ইয়াল্লা, ইয়াল্লা, কিতা মনে হয়? আসসালামু আলাইকুম, আপনে কে? জি ভাইসাব, আমি একজন মুসাফির। মুসাফির? ইয়াল্লা, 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 কাকে চাচ্ছেন? কোন উদ্দেশ্যে আমার বাড়ি আসছেন তুমি? তুমি মুখ বন্ধ করো, ও সে যাও। আমারে কউক্কা, আপনে কারে চাইরা? বইন গো, আমি অনেক দূর থাকি আইছি, আমি বড় বিপদি। আমি স্বপ্নে দেখছি আপনারার গাঁওত বুলে একজন সাধক আইছইন, বড় একজন সাধক। অউ আমি আইছি গো বইন তান খুঁজে। হ্যাঁ? বড় কবিরাজ না তো? আমরার গাঁওত বড় কবিরাজ আইছইন করি, ইখান তো আমার জানা নাই। তুমি জানো নি বাতেশা? না তো, আমিও তো জানি না। ও বইন, ই কবিরাজ আগে আছলা না, নয়া আইছইন তাইন, বুঝছইন নি? আপনারা আশেপাশে খুঁজ লইলিলে পাইলিবা খবর। আশেপাশে কই তুকাইতাম না, ই গাঁওত তো কুনু কবিরাজ নাই। তবে হো, হো, বাড়ি আছে, এগু অইলে ইগু অত বড় উড়ো কুন্তা নায়, ইগু তো আগরউ বউত পরিচিত। আচ্ছা, আপনে যেহেতু স্বপ্নে দেখছইন নানি, দেখউক্কা চাইন কুন জাগাত আছইন তাইন, কিলা দেখলা একটু আমরারে লোকেশন দেউক্কা, দেখি তুকাইয়া পাইনি না নি বাতেশা, এ? ভাইসাব, আমি অরিজিনাল জাগাটা তো কইতাম পাররাম না, তবে আমি স্বপ্নে যতটুক দেখছি, জঙ্গলর ভিতরে একটা ঝুফড়া আছে, অউ ঝুফড়ার আশেপাশে তান আস্তানা আছে। এরে গো, আমরার ভাঙ্গা পুরান বাগান বাড়ি অগু না কিতা? ওই, অখান অইতো পারে। অইলে অইতো পারে, দেখি বুঝি চাইন নি। এ বুঝা লাগতো না, অন্তা কি বুঝো? না, না, তে বুঝি বা। বাদে কিতা? বাদে আর কিতা? বাদর খান ইতিহাস। যুদিন গো বইন তানে পাইলাই, আলহামদুলিল্লাহ। আচ্ছা, তে আমারে একটা জিনিস গো বইন বুঝাইয়া কও চাইন। ই সাধকরে যুদি পাইলাও, তে তুমার কিতা উপকার অইবো আর মাইনষর কিতা উপকার অইবো? বইন গো, ই সাধকরে যুদিন পাইলায় কেউ, আলহামদুলিল্লাহ ভাগ্য ফিরি যাইবো, গরিব ধনী অইযাইবো, আটকুরা বাইচ্চাআলার মা অইযাইবা। আর তো বুঝরা বাকি বাজু, আলহামদুলিল্লাহ ইতিহাস। হ্যাঁ, ও বাতেশা বানু, অউ কবিরাজরে যুদি পাইলাই নানি, মনর সব স্বপ্ন পূরণ অইযিবো। অউ কবিরাজরে তো আমি তুকাইরামউ। ও বাতেশা, কিতা করতে বে? চলো, বারোই যাইগি কবিরাজরে তুকানি। জি অয় ভাইসাব, চলউক্কা, গেলে আমার থুড়া উপকার অইবো। আলহামদুলিল্লাহ, আমার জানে তো হাই তাস করের, কত সময় আমি বাবার দেখা পাইতাম। হে, তে চলো, যাইগি। ও বাবে, তুই তো বড় বেসব্বর বান্দা, অত দূর থাকি মেহমান আইছইন, আগে এক জরা চা নাস্তা দে, যেহেতু এটা সুখবর লইয়া আইছইন, আমি বুঝি দেনু বা, আগের ঘটনা অইছে না। ওরে বাবা, তুমার বুঝা লাগতো না, চা নাস্তা খাওয়াইমু নে। তোর বড় নোংরামি মাইন দেখা যায়, মেহমান আইছইন বে, তাইন তো, তুমার বাড়ি কুন জাগাত পড়ছে? ঘরো আটো, চা খাওয়াইমু। উবা রাখ। জি ভাইসাব, আমি জগন্নাথপুর হলদিগ্রাম থাকি আইছি। হলদিগ্রাম থাকি যেহেতু আইছইন আপনে নানি, উবা রাখ, আমি তানরে কইছি, ইলা চোখ বানাইস না। হলদিগ্রাম থাকি যেহেতু আইছইন নানি, তে আউক্কা আপনারে নানি গুলমরিচ দিয়া এক কাপ চা, রং চা খাবাইমু, খাবাইয়া আপনার অন্তরটা ঠান্ডা করমু। বাতাসে অইছে নানি, মেহমান বেইলা থাক না। অইছে, মেহমানদারে আমি বুঝমু। নানি গো বইন, আউক্কা, ঘরো আউক্কা, একটু চা খাইলিবা। আইউক্কা। তে ঘরো লইয়া যা। ও ভাই, ব্যাগ দেউক্কা আমার আতো। ও ভাই, ওরে বাবা, তার পেটের ব্যাগ তুমি লইতা কেনে? লও গো বইন। আও। আও গো বইন, বড়, তুমি আগে যাও। সে আইলে নুরি রে, শুনা, তোরে আল্লাহ কিতা দি করছিলা? মেহমান আইছে, অনর মাঝে সন্দেহ করের। মেহমানদারিরে যদি বালা টিকে ব্যবহার না দেখাই, মানষে মানুষ কইব নি? আল্লাহ, আমার বউর গেছে কুনু লাখান শান্তি নাই। দি যা, কুন্তা মাতরাম না, আইয়া, আইয়া। আরে, ও আফজল, আফজল রে। জি আব্বা। ও ভাই, আছে। আইয়া আব্বা। আব্বা ডাকছো নি? হ্যাঁ? ও বেটা আফজল, বৌমা ঠিক আছইন তো? কুনু সমস্যা নি বেটির? বেটি খুব ঠিক আছে রে, বড় আদবি। আমি কইছি না নি আব্বা, তুমার বৌমা খুব ভালা, আর ইনো কুনু সমস্যা অর না, সব ঠিক আছে। ফুড়িগু লক্ষ্মী আছে বেটা, বুঝছো নি? ই ফুড়িগু ঘরো আওয়ার বাদ থাকি নানি, একবারে ঘর আলোকিত অই গেছে, বুঝছো নি? আব্বা, হ্যাঁ? আপনার চা। ও, ও বেটি ভাই। জি। ইনো কুনু সমস্যা অর নি বেটি? জি না আব্বা, আপনার মতো শ্বশুর যে ঘরো আছে, ই ঘরো বৌমা অকলর কিওর কষ্ট? আমি আর কিতা, তুমি আসলে ভালা মানুষ বেটি, তুমি আওয়ার বাদ থাকি আমার ঘরটা আলোকিত অই গেছে। দোয়া করবা আব্বা, সারা জীবন যেন আপনার আর আপনার ফুয়ার খেদমত করিয়া মরতাম পারি। আমি আর কদিন আছি বেটি, দোয়া করি তুমি আর আমার আফজল সারা জীবন যেন সুখে শান্তিতে ই ঘরো কাটাইতায় পারো। ইনশাআল্লাহ, দোয়া করবা আব্বা। এরে, আর একটা কথা, তুমি তুমার মা বাপর কুনু পরিচয় জানো নি? জি না আব্বা, আমি আমার এতিমখানার টিচারর গেছ থাকি হুনছি, আমারে বুলে তারা রাস্তা থাকি তুকাইয়া আনছইন। হ্যাঁ? হাছা নি? জি আব্বা, কে বা কারা আমারে বুলে ছোট থাকতে ফালাইয়া গেছইন গি রাস্তাঘাটে। আমার বয়স ই সময় 1.5 বছর। আমার বাপ কে মা কে আমি কেউ জানি না। কান্দিস না গো মাই, কেউরে চিনা লাগতো নায় বেটি, আমি আছি না নি, আমি তোর বাপ, আমি তোর মা। আপনার ঋণ আমি কুনুদিন শোধ করতাম পারতাম না আব্বা। আমার মা বাপে মনে হয় বাঁচিয়া থাকলে অতখান মায়া করলা না নে, আপনে যতখান করলা। দূর হ বেটি, আমি আর কিতা করতাম? আইজ তো আমার ফুড়ি নাই, যদি আমার ফুড়ি থাকতো, মনে হয় তুমার লাখান আমার ইলা মায়া করলো না। আমার ফুয়ার কপাল ভালা, ভালা এক বউ পাইছে। আপনে ইলা কইন না জানে আব্বা, আসলে আমি বড় ভাগ্যবান। আমি ঠিকউ কইয়ার, তুমি সংসারো আওয়ার বাদ থাকি আমার সংসারর রং বদলি গেছে বেটি। ইটা আপনার মনর ধারণা মাত্র। আচ্ছা, আপনারা বইয়া গপ করুক, আমি আপনারে পান লই আই। ও বেটা, বেটির বায় খেয়াল রাখিস, বুঝছো? তুই খেয়াল রাখিস, যা, ঘরো যা, ঘরো যা। আচ্ছা। ঘরো যা। এই, আসলে কার ফুড়ি, কই থাকি আইলো, অউ বিষয়টাও জানলাম না। জনম খনম খরম শু কুর্শি বাবা ইউহু। জনম খনম খরম শু কুর্শি বাবা ইউহু। কুর্শি বাবা ইউহু, কুর্শি বাবা ইউহু। আহমদ। আসস তুই? আমরা আইছি। আসসালামু আলাইকুম বাবাজি। ওয়ালাইকুম আসসালাম। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। বাবাজি, আমি জাহানারা বানু। আপনারে স্বপ্নে দেখি আমি খুঁজি খুঁজি আপনারে তুকাই তুকাই আইছি। তুমার পরিচয় দেও। আসসালামু আলাইকুম, আমি বাতাসা বাবাজি। আপনারে তুকাই তুকাই আইছি। বাবাজি, আমি 111 কিলোমিটার দূর থাকি আপনারে খুঁজি আইছি। এই পাগলি, আমি সবটা জানি। তোর লগে যে দুইজন মানুষ লইয়া আইছস, একজনর নাম অইছে গি মন্তাজ আলী, বাপর নাম অইছে গি কালা মিয়া, বাড়ি অইছে গি জালালপুর, গ্রাম অইছে গি বাদেশপুর, আর লগে আছইন তান বউ বাতাসা বানু। ঠিক আছে নি আমার কথা, কও চাই? ইটা দেখছো নি কারামতি, হ্যাঁ? ও বাবাজি, আপনে আমার নাম ঠিকানা জানলা কিলা? হ্যাঁ, ও বেটা, আমার অন্তর চোখ খুলা রে বাবা। খালি তুমরার নাম ঠিকানা নায়, আমি তুমরার সবটা জানি, তুমরার দিলর খবর জানি। ও বেটি, তুমি যে অউ বেটার ঘর কররায়, তুমার তো বাচ্চা কাচ্চাও নাই, ঠিক কইছি না নি, কও চাই? এই, ঠিক আছে নানি, তুমরা টাটা পড়া আটকুরা দুইটা, ঠিক আছে? জি অয় বাবাজি, তান সমস্যার কারণে তাইন আটকুরা, আর আমি আটকুন্নি অইয়া বইতাছি। বন্ধ করবে। বুঝছি, বুঝছি, সবটাই বুঝছি। আমি কইলাম না নি, তুমার তনর অন্তরর কথা আমি জানি। তুমরা আর আটকুরা আর আটকুন্নি রইতায় না। আমি তুমরারে একটা সন্তান দান করমু, যাও। বাবা গো বাবা, ইলা অইলে নানি আপনে যেতা চাইবা অতা দিমু, অইলে আমি সন্তান চাই। দরকার লাগে তে বাড়ি ঘরও বেচিলিমু, তবু আমার একটা সন্তান চাই। এ বালক, ঠিক আছে, তোর বউগুরে তুই এই যা। তুমাতানর লগে যা মাতে, আমি মাতমু, বুঝছো? কত খেলা জানো রে বাবা, কত খেলা জানো, যার ঘরো সন্তান নাই, সন্তান দিতায় পারো। ও বাবা, মাতো, মাতো, যেতা মাতবায়। করিও না, বাবায় গুসা করবা। হ্যাঁ? না রে, না, আমি রাগ গুসা করতাম পারি না। আমি অইলাম মায়ার সাগর, তুমরার লগে রাগ গুসা করিয়া মাততাম পারতাম না, তুমরার কথায় কষ্ট পাইতাম। আমারে উপরে থাকি অর্ডার করা অইছে যে আমি এই এলাকাত আইতাম, আইয়া তুমরার খেদমত করতাম, তুমরার মনর আকুতি মিনতি হুনতাম, তুমরার মনর খবর জানতাম, আর তুমরার যেটা লাগে ওটা দিয়া যাইতাম। ও বাবা, আমার তো কুনু কথা হুনলায় না, আমার থুড়া কথা হুনইন। হ্যাঁ? তুমার কথা কিতা হুনতাম গো? তুমার কথা কিতা হুনতাম? স্বপ্নে দেখাইছলাম নি কুনতা লইয়া আইতাম? হ্যাঁ? তুমারে ফিরাকির দায়িত্ব কে দিল? সব জাগাত মাতার দায়িত্ব কে দিল? মগজ নু যাইবোগি। আমি মাতরাম, আমারে মাততাম দেও, আমারে মাতার সুযোগ দেও। ও বাবাজি, আমারে যেতাউ দেইন, বাদে দিবানে। এরারে কিচ্ছু দেইন। এরার ঘরো আমি আশ্রয় লইছি। এরা আমারে আইজ কয়টা দিন ধরি বউত মায়া কররা। তারারে অন্তত একটা বাইচ্চা কাইচ্চা দেইন। জি অয় সাধক বাবা, আমরার একটা ব্যবস্থা করউক্কা। এরে গো, বাইচ্চা একটা নিতে না দুইটা নিতে? দূর যা, এগু আগে পাইয়া আরি, বেশি মাতিস। জি অয় বাবা, বুড়ো অই গেছি তো, এগু বালা, এগু অইলেউ যথেষ্ট। একটা নিতে? অয়, অয়। তুমরা সিদ্ধান্ত লও দুইজন। যদি কও তুমরা দুইটা নিতে, তাইলে আমি দুইটা না, না, এগু বালা। ঠিক কইরা। ই ব্যবস্থা বাবাটা নি আছে। আচ্ছা, এই, বিসমিল্লাহ। তুমার বিসমিল্লাহ। ঘুমানির আগে অগুন খাইবায়, পানিত মিশাই। আর বাস, হুন না। ও বেটা, জাপানির পাতা খাওয়াইবায় প্রতিদিন সকালে। তুমি রস খাওয়াইবায়। কুদিমান কুনির রস খাওয়াইবায়। হরমোনের সমস্যা আছে, যাও। আল্লাহ, আল্লাহ। যাও। যাই গি বাবা, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। মাথা খানা তুই আজ। জাহানারা বানু, তুমি জাগাত থাকো, যাও। আচ্ছা, আচ্ছা। ভাই হোসেন ভাই, তুমার মাথা দোষ অই, মাথা গরম অই যায় না? আমার একটা, আমার একটা। দরবার করো খুব বেশি। ওই, তাই লাগে, তাই লাগে, আমি যাই। যাই গি বাবা, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম, বালক, বালিকা। বালক, বালিকা। কত মানুষ কত বিপদে আয়। মানষে বাচ্চা পায় না, আটকুরা অইয়া চক্কর দেয়। জি বাবাজি। বাবা কুরাইশি, সব তুমার অবদান। একটা জিকির যাও, একটা জিকির। ছাড়ো আমারে, ছাড়ো। আমি সবতা খাইতাম, সবতা। ছাড়ো, ছাড়ো আমারে, সবতা খাইতাম আমি। ছাড়ো। হায় রে হায়। বাবা, ও জিন ভাই, আইজ অতটা দিন ধরি রে বাবার বৌমারে কষ্ট দিয়া তুমার পাও খানো ধরছি। গেলে যাওগি। না, আমি যাইতাম নায়। আমি তোর বৌমারে খাইমু, তোরে খাইমু, তোর ফুয়ারে খাইমু। ইতা মাত বাদ দেও। কও তুমি কিতা চাও? তুমি যেতা চাও আমরা দিমু। আমি তোর বউর জান চাই, তোর বাবার জান চাই, তোর জান চাই। আমারে ছাড়িয়া দে, ছাড়িয়া দে আমারে। অসম্ভব, তুমারে ছাড়িয়া দিতাম না। কাইল রাইত তো হারছিলায় গলার টিপা মারি আমারে মারিয়া, তুমারে আমি ছাড়িয়া দিলাইমু নি। তা চিন্তাও করিও না। এ কটাই, তুই আমারে কয়দিন বান্ধিয়া রাখবে? ছুটলে তোর সব দিন তোর কল্লা আমি খাইমু। ইতা পারে না, কুনু মুমিন মুসলমানে তো ইতা করে না। আমরা কুনু মুমিন মুসলমান নায়, আমরা ইবলিসের বংশ। হায় রে হায়, তে তো বেটা ইবলিসর বাড়িত যাইতায়। ই আমার বাড়িত, ই আমার বৌমারে সাতাইরায় কেনে? হাছা কথা। এরে, আমার বউয়ে তুমারে কিতা এমন ক্ষতি করছে? এই শুক্রা, আমরা কেউরে কৈফত দেই না। বুঝলাম তুমাতান কথা। এরে, কত কবিরাজ দেখাইলাম গেলায় না, কত ডাক্তার দেখাইলাম গেলায় না। এখন আল্লার দোয়াই তুমাতান পাও খানো ধরিয়া কইরাম, আমার ফুয়ার বউরে ছাড়িয়া যাও। ইটা কখনো সম্ভব নায় মিয়া। হায় রে হায়, তাইলে কও তুমিতাইন কিতা চাও? হে? একবারে ক্লিয়ার করি কও, কিতা চাও কও। জান চাই, তুমরার জান। না, জানর বদলা দরকার লাগে অইন্য কিচ্ছু চাও, আমি এই মুহূর্তে দিয়া দিমু। না, আমরা আর কিচ্ছু চাই না। দেখো চাইবা শুনো, আমি কুন বিপদর মাঝে পড়লাম। এই আফজল, এক কাম কর, এখন যা চাই তুই বুতল কবিরাজর গেছে। ওটা হক্কল দিন তোরে বুতলো উঠিয়া তো মারতাম অইবো। বুতল কবিরাজ আমার গেছে শিশু বাইচ্চা, তোর বাপেও আমারে কিচ্ছু করতে পারতো নায়। হাছা নি, তে আমি আইজকু রানি ইন্ডিয়া থাকি নিমাই চানরে লইয়া আইমু, বুঝছো নি? এখন আমি খবরটা লইয়া যা, যা, কুনু লাভ অইতো নায়। হ্যাঁ? এই, তুই বাড়ি শ্বশুরে, তুই যা। আরে হুনো, পাগলামি করিও না, আমার কথা হুনো। এই যা, যা, তুই যা। তুমি আমারে চিনো না নি? আমি তোমার সব খাইলিমু, তোরে খাইলিমু। জগতের নিশা ছাড়ো রে মন, জগতের নিশা ছাড়িয়া দেও। আরে জগতের নিশা ছাড়িয়া দেও রে, জগতের নিশা ছাড়িয়া দেও। এই জগতের নিশা ছাড়ো রে মন। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। কে রে পাগলি তুই? ইয়া আল্লাহ, আপনে আমারে চিনরা না নি? আমি অইলাম গি বাতেশা, মন্তাজ আলীর বউ, বাইচ্চা কাইচ্চার কাঙ্গালি। আহারে পাগলি, তোর দুঃখ মনর কথা আমি বুঝি। এর লাগি তো রাইতে দিনে আমি আপনারে খুঁজি। হ্যাঁ, বুঝছি তুমি আমারে মানো, আমারে খুঁজের। তুমি যদি বাইচ্চা পাইতে চাও, তাইলে আমার একটা শর্ত মানতে অইবো। আর এই শর্ত, আচ্ছা বুঝছি তুমি আমারে মানো, আমারে খুঁজো তুমি রাইত নিশা বেলা। তুমি যদি না বাইচ্চা পাইতে চাও, তাইলে আমার একটা শর্ত মানতে অইবো। এই শর্ত একটা আমার সেক্রেটারি, আমার খাদিমে। কউক্কা খাদিম বাবা, শর্ত কিতা? জগতের নিশা ছাড়ো রে মন। হ্যাঁ, জগতের নিশা ছাড়ো রে মন, জগতের নিশা ছাড়িয়া দেও। জগতের নিশা ছাড়ো রে মন, জগতের নিশা ছাড়িয়া দেও। মাতই, হ্যাঁ। তুমি পাগলিরে কও, পাগলি, যদি তুমি তোমার মূল্যবান কিছু পাইতে অয় তোমার জীবন, তাইলে তোমার কুনু মূল্যবান জিনিস দিতে অইবো, পারবায় নি দিতে? পারমু, পারমু, পারমু। কউক্কা আমি কিতা দেওয়া লাগবো, দিমু। হ্যাঁ, তাইলে হুনো আমার কথা। তোমার বিয়ার সময় তোমার জামাইয়ে যে সোনা দানা গয়না গাটি দিছইন তোমার, অগুইন আনিয়া দিলাইবায় আমরার আতো। আমরা আফ্রিকাত নিয়া দিমু, জিন বাদশা অকলে মসজিদ বানাইবা, তোমার গয়না গাটি বেচিয়া। পারবায় নি দিতায়? ই সাধক অইলা আমরার চেয়ে বড়। তাইনর গেছতন বাইচ্চা এগু খুজিয়া তোমারে দিমুনে, যাও। হ্যাঁ, তান গেছ থাকি আমরা কাকুতি মিনতি করি তোমার লাগি একটা বাইচ্চা আনমু। এই বাইচ্চা তোমারে দান করমু আমরা। ও বাবাজি, যেখানো গয়না গাটি থইছি, ইগু তো আমার বাপর বাড়ি। আমার বুড়ার ডরে আমি নিয়া হনো লুকাইয়া থইছলাম। ঘটনা অইছে কিতা জানোইন নি? যে সন্দুকো থইছি, ইগুর চাবি আমি হারাইলিছি। তে তোর তালা খুলতো কিলা? হায় রে হায়, তুই মাততে নাই মাততে। তুমি যে কুনু তার বিনিময়ে তালা খুলিয়া গয়না গুনা নিয়া দেও, আর নাইলে তার বাইচ্চা কাইচ্চা পাইতা না, লাড়ার বাই বুসা অইয়া থাকবা। হুনো আর একটা কথা, তুমি বাইচ্চা যেহেতু পাইতায়, তোমার আশা তো জীবনর বিয়া শাদি বই, বাইচ্চা পাইরায় না। অখন যদি তুমি তুরার লাগি যদি খরে পড়ি যাও, তাইলে অইবো? না। ইতা বেটারে কয়। বেটায় বুঝতো নায়। বাইচ্চা কাইচ্চার মর্ম বুঝে একজন মায়, পুরুষ মানুষে বুঝে না। ঠিক কইছইন। তুমি সোনা দানা লইয়া আইবায়, আইয়া আমার গেছে দিবায়, তুমি বাইচ্চা পাইবায়। আমারে 3টা দিন সময় দেউক্কা, আমি 3 দিনর ভিতরে লইয়া আইমু। যাও, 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 যা লইয়া আও। বাবাজি, আপনে যেলা কইবা, আমি আমার সোনা গয়না সবটা দিলাইমু, কিন্তু আমার কাম অইবো নি তে? তা কও তুমি, কাম অইবো। কাম 100% শিওর অইবো। তোমারে 3 দিন সময় দিলাম, 3 দিনকুর ভিতরে লইয়া আও, যাও। অখন তুমি যাও গিয়া আমরারে ধ্যান করবার দেও, যাও গিয়া। যাও, ও তোমার লাগি ধ্যান করলাম, যাও। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম, যাও, আসসালামু আলাইকুম। যাও, যাও। জগতের নিশা ছাড়ো রে মন, জগতের নিশা ছাড়িয়া দেও। এই, জগতের নিশা ছাড়িয়া দেও রে, জগতের নিশা ছাড়িয়া দেও। এই, জগতের নিশা ছাড়ো রে মন, জগতের নিশা। কুনু ব্যবস্থা করা যায় নি? আশা করি অইবো, একটা ব্যবস্থা অইবো। আসসালামু আলাইকুম কটাই ভাই। ওয়ালাইকুম আসসালাম, কিতা কররায় মন্তাজ আলী, ভালা আছো নি? ভালা আছি। ও কটাই ভাই, তুমার ফুয়ার বউ ভালা নি? না রে ভাই, আসলে কত ডাক্তার কবিরাজ দেখাইলাম, কুনু কাম আইলো না। অইলে ফুড়িটার বড় কষ্ট রে ভাই রে। আরে, হুনিয়া বড় কষ্ট পাইলাম। ও কটাই ভাই, তে অখন কিতা সিদ্ধান্ত নিলা? সিদ্ধান্ত আর কিতা নিতাম, বারইছি অউ যে খাসিয়া নিমাই কবিরাজ, তার কুনু সন্ধান পাইনি। অত দূরই যাইতায় কেনে? আমরার গাঁওত নানি এর চেয়ে বালা কবিরাজ আছে মিয়া। আমরার গাঁওত বালা কবিরাজ বলতে তুই কার কথা কইরে? ওই যে ট্যাবলেট শামিম কইতা, অউ কবিরাজর কথা কইরে নি? না বা কটাই ভাই, ট্যাবলেট শামিম যে কইরা, ইগিয়ে ট্যাবলেট খাইয়া অউ দুন্দ থাকে, অউ দুন্দে মারে তার, বুঝছো নি? আমি উঠিয়া কইরাম কার কথা জানো নি? অউ সাধক কুরাইশার কথা। সাধক কুরাইশা? এইন আবার কে রে? এইন অনেক দূর থাকি আমরার গাঁওত আইছইন, জঙ্গলবাড়িত নানি আস্তানা করছইন। আমি গেছলাম নানি রে ভাই, একবারে যে নানি আমি অউ 10 বছর আগে গরো মুতছি নানি, অতাও কইয়া গেছে গি বেটা। তে কিতা করতাম? খাসিয়া নিমাই কবিরাজর গেছে আর যাইতাম না নি? না, না, ইগুর চাইতে বউত বালা আছে। তার লগে যে বালক এগু আছে নানি, অউ বালকর লগেও বরে পাইতা নায় খাসিয়া নিমাই এইনছে। তুই কার কথা কইরে? এইন কিতা পীর ফকির না জিন সাধক? কিচ্ছু বুঝা যায় না। তবে চায়না, উগান্ডা নানি একবারে ইংল্যান্ড সহ লইয়া নানি সব দেশর জিন অকলে বেটার চাকরি করইন। ইলা অইলে মনো কয় কাম অইবো। তে কিতা কস? এক রিস্ক লইলাইতাম নি? লইলাও বা, বালা অইবো। মন্তাজ আলীর কথারে নানি অবহেলা করিও না, পরে কিন্তু কটাই ভাই নানি তুমি হস্তাইবা। ইতা তো বেটা তুচ্ছ বিষয়, বুঝছস নি? আগর জোয়ানকি যুদি খালি একবার তা থাকতো রে ভাই মন্তাজ আলী, বুঝছস নি? আমারে আফ্রিকার এই যে জঙ্গলর যে জিন ভূত আছে নানি, অতারেও এক সময় উষ্টাইছি বে, যে সময় চাকরি করছিলাম আমি অউ লঙ্গরো। বুঝছি, বুঝছি, অত বড় মাত মাতিও না, সব পারি সময় নষ্ট না করিয়া বৌমারে লইয়া আস্তানাত যাও। ঠিক আছে রে বউ, তে তোর কথায় আমার ফুয়া আফজলরে দিয়া নানি বৌমারে ফাটাই দিমু কুরাইশির দরবারো। ইনশাআল্লাহ লস অইতো নায়, আমি এখনো কইরাম তুমি এই মুহূর্তে লইয়া যাও, তে যাইগি? আচ্ছা যাও, যাও। আমি অখনো যে আমার বৌমারে ফাটাইতে অইবো আমার ফুয়ারে দিয়া। বাড়িত যাইগি। বাবা তোমার লাগিয়া যোগিনী সাজিব, তুমি কোন বা দেশে। সালামু আলাইকুম বাবাজি। ওয়ালাইকুম আসসালাম। কিতা রে? বাক্কা কয়দিন ধরি আপনারে তুকাইতে তুকাইতে অনেক পেরেশানির মাঝে আছি। হ্যাঁ। এখন তো পাইছি আপনারে, অখান শুকরিয়া আল্লাহর কাছে। আচ্ছা, আচ্ছা, কছাইন কিতার লাগি আইছো? বাবা, আমি একটা ফুরিরে বালা পাই, কিন্তু ফুরির বাপে আমারে বালা পায় না। হায় রে পাগলা, তুই বালা পাস ফুরিরে, ফুরির বাপে তোরে বালা পাইয়াও কিতা করে, না পাইয়াও কিতা করে? তুই কিতা ফুরির বাপরে বিয়া করতে? বিয়া তো করতে বেটার ফুরিরে। ফুরিয়ে কিতা তোরে বালা পায়? ফুরিয়ে কুনু সময় বালা কয় আর কুনু সময় হালা কয়, তাইর ভাব সাব আমি কুনটাও বুঝরাম না। দেখি মাথা আগুয়া। হায় রে হায়, এ বেটা, তুই কিতা তারে নারে? এই দেখি তোর আত দে, আত দে। অনেক দিন থাকি ফুরিরে তুই বালা পাস না নি? অনেক, প্রায় 2 বছর। হ্যাঁ, অত দেখা যার 2 বছর। ফুরি দেখতে খুব সুন্দর না নি? সুন্দর আছে। মেট্রিক দের ইবার। ফুরি লম্বা 5 ফুট। হয়, 5 ফুট। ফুরির বাপ টেকাআলা। টেকাআলা বাপ। তুই ফকরার বাচ্চা, তোর বাপর টেকা পয়সা নাই। অউ সমস্যা তো। বুঝছি। তুই যা টেকা পাস, তোর মাগুরে দিলাস, আগে তাইর তলে কইলাস, না নি? না, হিলা দেই না, গরো দেই। একটা বিপদ আছে তার। তোর একটা বিপদ দেখা যায়। ও বিপদ বিপদ কাটিয়া দিমু। হুন আমার কথা। কইন বাবা। এই বিপদ কাটিয়া দিতাম পারমু। ই তো ফুরির মা নাই। হুন আমার কথা। ও ফুরির মার কয়বরের মাটি আনতে পারবে নি? দূর মিয়া, ফুরির মা তো মরছইন না, আমার হরি বেটি এখনো আছইন। কইবা না আমার বড় সাবে। হায় রে বাবা, হে তো বুঝিয়া কইতে পারছে। হে কইতে চাইছে ও কথা। ও ফুরির মার মা, যেইন তোমার নানি হরি, তাইন তো মারা গেছইন বাক্কা আগে। তান কয়বর থাকি মাটি আনিয়া দিতে পারবা নি তুমি? আমার নানি হরি যে নানি কইরায়, তানর তো কয়বর নাই। ও যে গেছে বছর বন্যা অইছিল, বন্যায় ভাসাইয়া লইয়া গেছে গি হকলতা। যে গাঙ্গো ও কয়বর ভাইস্যা গেছে কইরায়, ও গাঙ্গের পানি আনতে পারবা নি? এক গ্লাস। তোমার মাতর কুনু মতিগতি আমি বুঝরাম না। গাং পাইতায় কই, আমি কই যে বন্যা আইছিল, বন্যার পানিয়ে ভাসাইয়া লইয়া গেছে, অঙ্কু ই পানি আমি পাইতাম? আসলে তোমার মাতর মতিগতি আমি কিচ্ছু বুঝরাম না। ও যে আওরর পানি, বন্যা আইছিল আওরর পানি নানি, আওরর পানি আমার নানি হরিরে ভাসাইয়া লইয়া গেছে, এখন আমি ই পানি পাইতাম কই? আহা, তুমি মাতিও না সব তো, তুমি মাতিয়া বেড়া লাগাইও না। হে বেটা, আও নে। ধর, মুইতে, হাত দে। আও নে মাটি। বুঝছস? সকাল বিকাল দুইবার খাইও, বুঝছো? বুঝলাম না, সকাল বিকাল দুই বেলা মাটি খাইতাম নি আমি? হায় রে বা, খাদিম, তোমারে কইছি সবতাত মাততায় না। তোমার আগে আগে মাতর বেশটা গেল। বাবা রে, ই মাটি তুই খাইতে না। তুই যে ফুরিরে বালা পাস, ও ফুরির বাড়িত নিয়া প্রতিদিন দুইবার, সকালে এবং বিকালে, মাটিটা ছিটাইয়া দিয়াইবে তারা ঘরর চাইর কুনাত। আর ও মাটিত তুই আর মাটি ফুড়াইস, বুঝছস? আচ্ছা, কাম অইবো তো? কিতা মাতস রে বা, হুন একটা কথা। একিন করলে ডুবরি গাছেও কাম অয়, বুঝছস নি? কাম অইবো 100% শিওর। আমরা তো তোমরার এলাকাত আইছি, তোমরার কাম করিয়া দেওয়ার লাগি। এই বেটা বালক, ই মাটি যখন ই ফুরির বাড়িত গিয়া ছিটাইয়া দিবে, তখন যদি তোর উপরে কেউ জাতা মারে, তখন ই জাতা ছাড়তে পারবে নি মনে করস? ইনশাআল্লাহ, আপনার দোয়া থাকলে 100 বার পারমু। আচ্ছা। দেখি পারস নি? হ্যাঁ, হ্যাঁ। দেখো, দেখো। ঠিক আছস নি? ও মাই গড, ঠিক আছি উস্তাদ। ওকে উস্তাদ, ঠিক আছে। যা, উঠ, উঠ, যা, একদম এই যা। এই যা, পরে সাবাল মারি দিবা। ঠিক আছে। এই যা, যা। আসসালামু আলাইকুম। তুই জয়, ওয়ালাইকুম জয় আসসালাম। যা। যা, চাইস না। জগতের মায়া ছাড়ো রে মন, জগতের মায়া ছাইড়া দেও। এই, জগতের মায়া ছাড়ো রে মন। জগতের মায়া। ও পপি, অখন তোমার জানো কিন্তু ভালা লাগে। হায় রে হায়, কিতা যে করতাম আমি বুঝি না। এরে, আসলে কও চাই তুমি কিতা চাইরায়? কিতা চাইরায় অখান থাকো। জান চাই, তুমরার জান চাই তিনোজনর, আর কতদিন কইতাম? ইতা পারে না, ইতা কইও না। আমরা নিরীহ মানুষ। আল্লার দোয়াই এরে, আমরারে মাফ করি দেও। এই বুড়া, বিষয়টা অত সিম্পল নায়। তুমি কইবায় আর তুমারে মাফ করি দিলাইমু। আপনারা অত কঠিন কেনে? জীবনে কত জিন্নাত দেখলাম, অত ছেঁচড়া জিন্নাত আমার জীবনে দেখছি না। আপনারার বাড়ি কই? আমরার বাড়ি আফ্রিকা। আমরা গহীন জঙ্গলো বাস করি। হায় রে হায়, আফ্রিকাত যদি থাকিয়া থাকো, তে ইবায় আইয়া মরছো কেনে? লন্ডন আমেরিকাত গেলায় না কেনে? তুমি বেশি মাতিলিরায় কইরাম বুড়া। তুমি চাও নি এই মুহূর্তে তুমার জন্য ক্ষতি করি লিতাম? আপনারা আমরার ক্ষতি করিয়া কিতা এমন লাভ অইবো? আমরা কুন্তা বুঝি না। আমরা তোর বউরে চাই, তোরে চাই, আর তোর বাপর জান চাই। এরে হুনউক্কা, আমরা তিনোজনর বদলা নানি অইন্য কিচ্ছু চাউক্কা, আমরা দেওয়ার চেষ্টা করমু। ঠিক আছে, তুমরা সাধক কুরাইশার গেছে যাইবায় নি? 100 বার যাইমু। তাইন হুনছি আমরার গাঁওত আইয়া বুলে আশ্রয় করছইন। যাও, তান গেছে যাও। তান কথা মতো যদি আমরার লগে চুক্তি করিলাও, তে আমরা কথা দিলাম, তুমরার কুনু ক্ষতি করতাম না। তাইন যেলা কইবা, যেলা চাইবা, আমরা দিতে বাধ্য আছি, বুঝছো নি? কিন্তু আমার পরিবারর যে আমরা তিনজন সদস্য আছি, আমরার কুনু ক্ষতি করতা পারতা নায়। হ্যাঁ। না, কুনু ক্ষতি করতাম নায়, ওয়াদা করলাম। দেখিও, তুমরা নু আবার মিছা মাতো, বেইমান। অসম্ভব, আমরা কুনু সময় মিছা মাতি না। ঠিক আছে, আমি আমার ফুয়া আফজলরে কুরাইশার গেছে পাঠাইলাম, তুমাতান কথা যেন ঠিক থাকে। 100 বার ঠিক থাকবো। আচ্ছা, ও আফজল, এক কাম কর, ওই যে কুরাইশা কবিরাজ, ও কবিরাজর লগে একটু দেখা কর চাই। ঠিক আছে আব্বা, আমি অখনউ যাইয়ার। যাও, যাও। যা। আর তুই থাক বান্দা, বান্দা থাক বান্দা। স্যার। এই নে। কত সময় বান্দিয়া। হক মাওলা। জনাব কুরাইশার সুযোগ্য খাদিম মতাইশা। জি, আদেশ করউক্কা কুরাইশা, কুনু আদেশ নির্দেশ আছে নি? বাবা, target fill up করা সম্ভব অইবো নি বুঝি, হ্যাঁ? হুজুরের কেরামতিতে কিতা সম্ভব নায়, সব। মতই, হ্যাঁ? একটা মুর্শিদি ছন্দ। আচ্ছা। যাওয়ার দিন ফুরাইয়া আইছে, মন রে তুমি হও সাবধান। আসসালামু আলাইকুম। কিতা? কিচ্ছু হইছে নি? আমি বড় বিপদি সাধক সাব। হ্যাঁ? হ্যাঁ বেটা, তুই বড় দেরি করি আইছস। এখন তো তারা যাইতে যায়। হ্যাঁ? ই কিতা কইন আপনে? আপনে দেখি সবতা জানইন। অ্যাকশন। হায় রে বাবা রে, আমরার লীলা খেলা বুঝা বড় দায়। আমি সব কথা জানি, কারণ আমার অন্তর চোখ। হেই, এখন যাগি, সময় শেষ তো। বাড়িত গিয়া দুইটা খবর গিয়া কুদিয়া রাখবে, একটা তোর লাগি আর একটা তোর বাপর লাগি। হ্যাঁ? মানে? আর মানে টানে নাই। আর হুন আর একটা কথা, তোর বউর লাগি চিন্তা কর, যে তুই মরি গেলে, তোর বাপ মরি গেলে তোর বউ কই থাকবো? তোর বউরে তারা লইয়া যাইবো গি আফ্রিকার জঙ্গলো। উড়াইয়া উড়াইয়া লইয়া যাইবো। ইতা কিতা কইন সাধক সাব? আমার একটা সুন্দর সমাধান দিয়া দেইন আপনে। আমি দিয়ার সমাধান তোর। হায় রে বেটা রে, সবতা তুই মাত। ইগু কত বড় ঘটনা ঘটছে, তুই পারবে নি সমাধান দিতে? খাড়া রে বাবা। হায় রে। না, না, না। হে বেটা, সমাধান করিয়া দিতাম পারবো। পারবে নি তারার মন রাখতে? পারমু, আমি রক্ষা করতাম পারমু, যে কুনুতার বিনিময়ে আমি তারার মন রক্ষা করমু। আপনে খালি সমাধানর ব্যবস্থা করউক্কা। হ্যাঁ, সমাধান, সমাধান, সমাধান। হ্যাঁ, হ্যাঁ বেটা, পাইছি সমাধান। সমাধান? সমাধান পাইছইন? কিতা সমাধান পাইছইন বাবা? জলদি কউক্কা, আমারে ইন থাকি উদ্ধার করউক্কা। আমি অউ যে দিয়ানা গেছলাম, জিনে আমারে ইটা কইছে, তুমি যদি আফ্রিকার মাঝে গিয়া যদি তারারে একটা মসজিদ বানাইয়া দিতে পারো, তাইলে তারা লগ ছাড়িয়া যাইবা, আর নাইলে তারা লগ ছাড়ি যাইতো না, তুমার ঘর গুষ্টি, হাবি গুষ্টি, যে যেনো আছইন, সবরে মারিয়া সাফ করি দিবো। টিন দি মসজিদ বানাইয়া দিলে অইবো, বুঝছো নি? তবে হ্যাঁ, এক সপ্তার ভিতরে বানাইয়া দেওয়া লাগবো। হ্যাঁ? এক সপ্তার ভিতরে? ও আফ্রিকাত গিয়া এক সপ্তার ভিতরে বানাইয়া দিতাম, তাও আমি নিজে গিয়া, মানে, ইটা কিলান সম্ভব? বাবারে, যদি বাঁচতে চাও, তাইলে তুমি যেলান অউক, অলান দিতে অইবো তারার কথায় কথায়। আর খরচ আইবো উবাও দেখি চাই। হ্যাঁ? হ্যাঁ? কত? ইন্না লিল্লাহ। 15 লাখ টেকা খরচ আইবো। হ্যাঁ? অত টেকা আমি পাইতাম কই? আর এক সপ্তার ভিতরে আমি আফ্রিকাত যাইতামউ বা কিলা? ও বাবা, এর বিকল্প কুনু রাস্তা নাই? তবে আর একটা বিকল্প রাখ। তুই যদি এই টেকাগুলা যদি আমার কাছে দে, আমি তারারে সমঝাইয়া দিমু। 3 দিনকুর ভিতরে তারা মসজিদ বানাই। তুই যাওয়া নিজের হাতে, তারা নিজের হাতে বানায়। তারা নিজের হাতে বানায়। তুই যাওয়া লাগবে। তো আমি অত টেকা পাইতাম কই? হ্যাঁ। যদি রে বাবা, তুমি যদি বাঁচতে চাও, তাইলে তো দিতে অইবো। এই, খাড়া। এই, হ্যাঁ? হ্যাঁ? এই, সুখবর আছে। আচ্ছা, এই, আর একটা সুখবর। সুখবর? কিতা বাবা, কউক্কা। সুখবর অইলো গিয়া, তারা আমারে অখন কইছে, তুই যদি আমার কাছে 15 লাখ টেকা সমঝাইয়া দিলা, আর তারা যদি মসজিদ খাতা উদ্বোধন দিবো, এদিন তোর ঘরর মাঝে একটা সোনার কলসি থইয়া যাইবো, যে সোনার কলসি বেচলে তুই লাখ লাখ টেকার মালিক অইবি। অ্যাকশন। ইলা অইলে তো ক্ষতি নাই, কিন্তু বিশ্বাস করতাম কিলা? না, না, আবার সোনার কলসি পাইলে তো কোটিপতি অইযিমু। না, না, আমার গেছে তো টেকা নাই, আব্বার কিছু টেকা আমার অ্যাকাউন্টো আছে। এই ফুয়া, কিতা মাত? একলা একলা চিন্তা করে বাপর টেকা আনিয়া দিলাইতে কিলা? যখন তোর বাপ মরবো তোর চকুর সামনে চাইতে, তখন তুই কিতা করবি? হ্যাঁ? মাতিস, হ্যাঁ? দেখছেন টাইম কয়টা বাজে? 12টা 10। হ্যাঁ, ব্যাংক অখনো তারা কইরা খুলা আছে। তুই 4টার ভিতরে টেকা আনিয়া দে, নগদ ক্যাশ টেকা দিয়া তুই বাঁচ, তোর বাপ বাঁচা, তোর বউ বাঁচা, যা। আচ্ছা, আমার কাম অইবো তো? কাম অইবো, কুনু অসুবিধা নাই, তুই পয়সা লই। আচ্ছা, তে আমি অখনো যাই। যা, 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 যা। সালামু আলাইকুম। যাওয়ার দিন ফুরাইয়া গেছে, মন রে তুমি হও সাবধান, মন রে তুমি হও সাবধান, মন রে। তোমারে যে ভালোবাসি, তোমারে যে ভালোবাসি, তুমি আমার জানের জান, তোমারে না দেখলে আমার মনটা যে করে আনচান, তোমারে না দেখলে আমার মনটা যে করে আনচান। এ বাতেশা, বাতেশা। ইয়া। লাগাই দিছো চিল্লাচিল্লি। কুনু কাম তুকাইয়া পাও না, তা খালি চিল্লানি। জি না, আমি আগে গান গাইয়া দেখছি তুমার নানি সেন্টিমিটার ঠিক আছে নি, এর বাদেও দেখা যায় খেটখেটি। ম্যাডাম কই? কিতা? ও মেহমান যে, মেহমান কই? মেহমান সকালে বারইয়া গেছলা, অখন বেইল বাজের কয়টা, আবো ঘরো নাই। হ্যাঁ? হে মারাও কিতা, হে দি কিতা করতায়, আর মেহমান দি তুমি কিতা করতায়? একটা মানুষ বাড়িত আইলে তুমার কারণে শান্তি পায় না, তুমার চউখে গুনো তো আড়াআড়ি কিতার লাগি? ওই দেখো আমার জাম্বুরা মার্কা বেটির মাত খালি সন্দেহ করে, নিয়মে আমি তোরে সন্দেহ করতাম, উফতা জামাই সন্দেহ করস, বুঝছস নি? তোর এক মাইন্ড আল্লায় দিছলা, খালি খারাপ নজর তোর মাঝে, বুঝছস নি? মন্তাজ আলী এখনো পাক পবিত্র আছইন, বুঝছস নি? ও বাতিজা, আচ্ছা রাগ করিস না বাতিজা, তাইন গেছইন কই, কয়টার সময় গেছইন তে? কিতা কইলায়? তাইন? ও সোনার মাই গো, বেটি 2 দিন অইলো না আইলো, অখন তাইন অই গেছে গি নি? আমারে দেখি একদিন তাইন কইয়া মাতাইলায় না, যতদিনও মাতাইলায় খালি আঙ্গুল দিয়া মাতলায়, জাম্বুরা মার্কা বেটি, আতাইর ফুরির বাতেশা, আর কততা কুজিয়া ফিট থাকি বাজি লইলিমু। একটা দিন তো বালা ব্যবহার আমার লগে তুমি দেখাইলায় না। ইয়া মালিক, এক মুখে কততা কইয়া যাইরে, এক মেহমানরে জাগা দিবার সময় তুইও হাই দিলে। যেমনে মেহমানে তোরে বালা বালা সবক দিল, কইল, "ইতা পীর সাবর তো আমরার দরকার", তুই মানলে না। অখন তো এক যে ফিরিতি করিয়া আমার লাগি বেটির লাগি টান অই গেছে বেশি। দূর যা, বেটি নায়, মেহমান কই, অইলেই কইছি, আবারও কইরাম, ও বাতিজা, তাইন কইতে? আহা, তুই ইলা উত্তেজিত অইস না, মেহমান হিসাবে নানি একটু সম্মান করি কইলাম, দেখছস নি যে সুন্দর মাতছইন তাইন। পিরিতি করিয়া তাইন গেলা ফালাইয়া, তার যার সনে দেখা শুনা নাই, জানি তানর দয়া মায়া নাই। ও মোর তাইন গো। না, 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 না। যেমনে মারমু, এরে হুনো, আবারও কইছো তাইন। এরে, তুমার কিতা তার লগে ফিরিত উরিত আছিল নি যে প্রেম উতলাইয়া উঠছে আর যে সুরর গান গাইরা, আইজ তুমারে অগুদি বাইরাইয়া ঠিক করি ফালাই দিমু, কইয়া দিলাম ও। ইয়াল্লা, ইয়াল্লা, দূর যা, দূর মাইলে নেউরি, ইতা মাতিয়া তোর রাগ তুলছি, তোর রাগ আমার যে ভালা লাগে, এর লাগি। আমি ঠেকছি তান লগে জিও করতাম, আমার বউ কত সুন্দর, লাঙ্গল মুড়ি টুকু টুকু, ফিয়ারার মতো আমার বউ কত সুন্দর লাগে, I love you. I love you too. এরে, ইখান হাছা কইরায় নি? ওই, ওই, একটু ফামো তুলিলে উঠি যা মাথাত। জি অইছে কি না ঘটনা অইছে, ও তেশা। কুনতা রানছত নি ঘরো? ওই রানছি। আচ্ছা, আচ্ছা, বুঝলাম। তে আর যাও, আত মুখ ধুইয়া যাও, আমি ভাত লইরাম। আচ্ছা, আত মুখ ধুইয়া আইরাম। ঘটনা অইছে কি, এর বাদেও গিয়া দেখিলাই তাইন হউ আস্তানাত আছইন নি, কারণ যত তারপরে মেহমান মানুষ, একটা ব্যাপার স্যাপার আছে, আস্তা ধরি জানা কইয়া নাই অই গেলা ঘর থাকি। সন্দেহ সন্দেহ তো লাগে না নি বাতে চাই। আচ্ছা, তে আর যাও, তুকাইয়া আওগি যাও। আচ্ছা, তে সন্দেহ করতে নাই তো। না, করতাম না। দেখিস, আমি কুনু নিয়তে যাইরাম না, তুই আমারে পাঠাইরে, বাদ দিয়া ইয়া ঘরো আইলে 300 খান লাগাইস না, আল্লাহর দোয়াই, তোরে আমার ডর করে। এরে হুনো, পাক মুসল্লি এন্ডা সুরার মাত মাতিও না, যাইতায় নি যাও, আইয়া ভাত খাইবা। আমি তো কইছি, ঘটনা অইছে কিতা, আমি যাইমু, ঠিক আছে, বাদে আমি আবার কইরাম, বাদে আইয়া আমার লগে ইতা নির্যাতন করতে। ইয়াল্লা গেলে কি যাও গিয়া, বের, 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 বের। যাইরাম, যাইরাম, ও, যাইরাম। বুঝলাম না বেটা, অনো তো তাইন বইতা না অন্য কুনু দেশো গেলাগি? আব্বা, হ্যাঁ? অন্য দেশে গেলে অইবো নি? আমার বউ, মানে তুমার বৌমা। ইস রে বা, সাধক বেটায় তো আমার বৌমারে পুরা বালা বানাইলিছে, কিন্তু বালা অওয়ার পরে আমার বৌমা গেলা কই? জানি না আব্বা, আমি তুমার বৌমা ছাড়া বাঁচতাম না। আমি আমার জান থাকি বেশি বালা পাই আব্বা। হ্যাঁ? কটাই ভাই, সাধক বেটা কই? আর তুমি তাইন ইনো কেনে? সাধক বেটারে পাইরাম না, আমরা তো তান খুঁজে আইছি, বুঝছো নি? আর তানরে যদি না পাই, তে আমার তো বউত বড় এক সর্বনাশ অইযিবো। কিতা অইছে বা? আমারে একটু ভাঙ্গিয়া কওয়া যাইবো নি কটাই ভাই? এরে, অউ সাধক বেটারে দিয়া নায় নি, আমার বৌমার চিকিৎসা করাইছলাম। আল্লার হুকুমে তাইন বালা অইগেছলা, কিন্তু আইজ সকালে উঠিয়া দেখি তাইন নাই, বুঝছো নি? অউ আইছলাম সাধক বেটারে তুকাইয়া। কিতা, কিতা? বৌমা নাই? ওবা, তুমার বৌমার মোবাইল থাকলে ফোন দেও। মোবাইল আছে, কিন্তু মোবাইল বন্ধ, বুঝছো নি? অউ তানরে তুকাইয়া আমি না পাইয়া দৌড় মারি আইলাম, আইয়া দেখি সাধক বেটাও নাই। হ্যাঁ, সাধক নাই, তুমার ঘরর বৌমাও নাই, আমার ঘরর মেহমানও নাই, আমার কিন্তু কেমন কেমন লাগে। কেমন কেমন লাগে মানে? মানে অইলো কটাই ভাই, এরা কিতা সবে মিলিয়া বাটপারি করলো না কিতা? না রে মন্তাজ, ইনো বাটপারি করার কিতা আছে? তারার লগে তো আমার কুনু টেকা পয়সার লেনদেন নাই। আছে আব্বা, আছে। টেকা পয়সার লেনদেন আছে। টেকা পয়সার লেনদেন আছে মানে? আব্বা, আমি তুমারে কইছি না, তুমার বৌমারে বালা করি দেওয়ার লাগি আমি 15 লাখ টেকা দিলাইছি সাধু বাবারে। কিতা, কিতা? জি অয় আব্বা, তুমার টেকা আমার অ্যাকাউন্টো আছলো, অউ টেকা তুমারে না কইয়া ব্যাংক থাকি তুলিয়া দিলাইছি। আমি বুঝিলাইছি কটাই ভাই, তুমার ঘরর বউ, আমার ঘরর মেহমান, আর সাধক বাবা নানি, ইতে একটা প্রতারক, আস্তা একটা প্রতারকর গ্যাং। না, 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 আমার বউ বালা, আমি আমার বউরে চিনি, আমি আমার বউরে ছাড়া বাঁচতাম নায়। ও আব্বা, আব্বা, তুমি তুমার বউরে আইনা দেও আব্বা, তুমার বউরে আনিয়া দেও। মন্তাজ আলীর কথা ঠিক আছে, আমিও অখন বুঝিলাইছি ইতা প্রতারক। তুমি বৌমার আশা ছাড়ি দেও রে বাবা। না আব্বা, আমি তুমার বৌমারে ছাড়া বাঁচতাম না আব্বা। আব্বা, আমার জানো কিতা করে? কিতা? ও বেটা, ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। ও আফজল, ও আফজল, ও বেটা, ও মন্তাজ, আমার ফুয়ার অকটা কিতা অইলো রে? ও কটাই ভাই, তুমার ফুয়ায় মনো কয় স্ট্রোক করিলিছে। ও মন্তাজ আলী। অইছে ভাই, কান্দিও না, কান্দিও না, উবা। ও মন্তাজ আলী রে, আমার ফুয়া লাখান, আপনারা যদি আবেগী অইন তো ফুয়া হারাইবা, আর আমার লাখান নিঃস্ব অইবা। ই সমাজে আবেগী অইতে নাই।